疑案之聲，少年人的懸疑廣播電台。佇咱這士農工商吼，所有的工課內底，討海應該算講是上危險的，因為彼款吼走遠洋的啦，無幾落月吼，無法度落船吼，船頂的人逐工攏客做伙，啊人客做伙久著會跣，啊跣了吼，有可能就會起冤家。互相來討也是小可代誌，若是結著冤仇，吼，彼就真正袂收煞。佇1970年9月22號，巴西彼爿吼，做巴拉那瓜的外海，發現著講有一隻插著咱國旗的漁船，彼艘彼隻船吼，號做深海二號。啊，講吼，伊靠礁佇遐，啊，就巴西這个海巡啊，就有人就報案啊，就趕緊爬去船頂共看。驚講吼有人會受傷啦，吼愛需要救援。結果海巡呢講吼，去予船頂的這个警槍啊，掣一下，有人受傷啊，倒佇咧甲板啊，啊船頂吼講四界攏是火，啊物件嘛按呢東倒西歪。照講這款遠洋的吼，上無船員嘛有兩二三十名才對。結果海巡呢，干焦揣著五個人。而且吼，猶有一个是叫縛佇彼个船尾遐，袂振袂動，哦，逐家攏按喘一口氣。講真，若毋是拄著海賊打劫，都有可能吼是船頂這个人家己起冤家啦。啊，根據這五个人的講法咧，講深海二號啊，佮船長在內，頭起先呢是有28名船員，一个號做趙正龍的，因為佮船長起衝突。哦，伊較提早吼，佇南非開普敦遐就落船啦。啊，賰的27人呢，敢若賰這个輪機長王老德、船員羅昭田、范連利、蘇雄正，哦，賰𪜶有活落來就對。啊，閣有彼个叫縛佇咧船位頂懸彼个，彼是二管輪的林山木。總共五个人哦活落來，其他的人雖然講是死，抑毋過船頂揣無屍體，規个無影無跡，看無半个人。啊，留落來這五个人吼，袂曉英語，嘛袂曉葡萄牙語。巴西海軍請的這个中文的翻譯水準嘛，閣無講蓋好。兩爿就按呢若講若拗。結果呢，有三個人講吼，這个林山木伊佮船長吼，兩个人冤家娘濟啦。佇9月15號彼工暗時，這林山木吼共船艙封起來，啊破壞冷凍系統，啊內底阿摩尼亞吼就按漏泄，就按呢船頂的彼个船長啊，佮船員啊，攏去予偷偷死。船頂呢，這个冷凍系統伊是用一款用氣體阿摩尼亞，哦，欲佮一寡這化學藥劑混合，吼，就會當做冷凍。因為佇巴西吼問無啥物結果啦。巴西政府就按照講船隻的國籍，將這个人呢送轉來台灣。11月23號，佇海上漂流2個外月，深海二號的船員五個人就坐飛行機轉來台灣，接受台灣的司法調查。深海二號呢，伊是叫做正月25日出航。啊，彼个時陣呢，林山木吼講，就佮逐家都袂合，定定起冤家。講伊個性較衝動啦。啊，6月呢，佇咧南非開普敦的林山木佮船長啦，閣二副啦，吼，這个人閣來起冤家。啊，伊吼閣去予一个船員吼木一棍。啊，這聲是愈舞愈袂好勢。船長甚至講吼，啊，轉來台灣都予林山木刣頭就對，叫伊轉去食家己。林山木的怨恨就按呢若來若深。佇9月14日的早起，這个船長吼毋但共林山木錯幹六轎。閣叫伊吼，共叫人共關起來就對。啊，這个時陣林山木講，彼有一个報務員哦，號做莊清卓，伊共伊好心提醒講，叫林山木吼著愛忍耐啦，若無吼去予修理，甚至吼講擲落海攏有可能。林山木聽著到底吼，講心肝念坦懷，伊決心著欲來先下手為強。半暝12點啊，這个林山木咧咧值班的時間呢，伊就看著這个船員遐當咧睏，伊就趁這个機會，共船艙的門呢攏共反鎖，啊來到這个冷凍的機房，提一條塑膠管，共彼个用來冷凍魚仔的阿摩尼亞吼，踢入去船艙內底，啊，船艙瞬間就變毒氣室。啊，無拄好講吼，閣有這个陳覺民、韋建和、啊范連利這三个人無佇咧船艙內底。啊，林山木看著就講騙𪜶講啊，後壁有人吼佇船艙相拍，叫𪜶去鬥相共。張覺民佮韋建和呢，就按呢去騙去船艙內底，啊，予反鎖佇毒氣室內底。啊，范連利呢是較有警覺，伊就毋願離開。林山木看情勢無對同，伊就提好伊準備好的刀仔，共舉出來，共范連利呢逼來到甲板，啊，共伊縛起來。啊，時間呢來到這个四點外，就欲透早，船艙的電火攏去予林山木拍火去，啊，這个抽風機吼嘛去予伊禁禁掉。眾人呢雄雄感覺著講，啊，若敢若無法度喘氣。船員呢察覺著講，這應該就是阿摩尼亞毒氣散布的時陣，其實已經袂赴啊。逐家若喊救命，若提物件欲共船艙的門共弄開。毋過呢，林山木戴著一个防毒面具，親像死神按呢徛佇咧門口，一支手舉棍仔，一支手舉刀仔，啊，誰欲行出來，伊看一个就刣一个。等到透早六點外，為著欲確定內底的人吼有死透，這戴著這个防毒面具的林山木，伊就提一个高壓電線。啊，隨的隨吼，共電看覓有死透無？除了予縛佇咧甲板的這个范連利咧，四名船員吼，這蘇鳳靜、王魯德、盧昭殿，佮一閣有一个叫做黃文進。因為四个人呢是覕佇咧較倚窗仔門這爿，啊有欶著一寡空氣，吼，啊，這來勉強活落來。啊，林山木呢，就提這个高壓電線共𪜶威脅，哦，共對咧頭殼共電一个起火燒。啊！叫叫𪜶吼，共這其他船員的屍體啊，共擲入海底。啊！伊欲做深海二號的王就對啦。毋過呢，就親像我頭拄仔講的，欸，這个巴西海巡啊吼，𪜶的判斷啊，講深海二號這款大型的遠洋仔吼，若無二三十个人來駛吼，是駛袂去的。林山木就講，伊甘願掠規船的人來陪葬，算算嘛是少會合。啊！佇漂流這兩個外月中間，中毒的黃文進哦，袂堪欲痛苦，伊就來跳海自殺。自頭到尾呢，其實林山木攏無否認有刣人哦。拄才講的這吼，攏是其他的指控伊，講林山木刣人。人講吼，生愛見人，死愛見屍，這个案件攏無屍體通好驗。檢察官吼，就敢若靠這四个活落來人的口供啦，啊，閣𪜶頭殼去予電著的這个燙傷啦。啊，閣有船頂的火食啦，佮船隻破壞狀況來共這个林山木起訴，而且判死刑。伊的死刑呢，佇1973年6月23號已經執行完畢。啊，因為揣無屍體，啊，林山木呢，伊閣堅持伊無刣人。這擺來看吼，敢有可能是四个船員串供，啊，超工欲共害。啊，這林山木敢真正是船頂的惡魔？伊一個人敢有法度共二十外个人攏刣死呢？這个深海二號船頂到底發生啥物代誌？這馬只賰大海知影。各位聽眾朋友，大家好，歡迎轉來到疑案之聲少年人的懸疑廣播電台。咱這个節目呢，是受著文化部叫做國家語言整體發展方案補助。欸，今日講著這个案件，深海二號啊，毋是深海城吼。欸，這个船頂吼，共人用放毒啊，規船按呢透透死這个案件，其實。咱若是有咧看彼个電視，佮有小說吼，最近有一个號做八尺門的辯護人啦，吼，佇咧彼个基隆彼爿的故事，伊嘛是寫咧船頂吼，有一寡咱講起冤家啦，是拄按怎拄按怎，啊，咱嘛有錄著一集吼，是咧講這个海軍吼，欲來共這个這个。欸，黃國章吼，刣死啊，擲落海底吼，其實咧船頂吼，因為駛駛甲船彼個公海的時陣，你著使敢若敢若行著一个無法律的一个所在啊！吼，有足濟奇奇怪怪的代誌都會佇海頂來發生。啊，今日呢，欲請請的這个演員吼，一个喜劇演員啦吼，來佮咱來同齊來開講，講這个深海裡湖的故事。是因為伊講吼，伊上佮意聽彼落會共人刣死、分屍，啊，一塊肉一塊肉按呢割割去偷偷食的故事，是按怎遮爾變態呢？我毋知影。咱來歡迎這个足變態的這个喜劇演員阿金啊！嗨，大家好，我是阿金。你莫聽伊仔聲媠聲媠，予人真正有夠變態。你哪會佮意這个案件哈？因為我想講吼，就是案件足濟，啊，毋過吼，伊猶有夠予人有印象的。哦，這真正有足有印象，而且足臭的。欸，真正阿摩尼亞真正足臭的。嘿，彼个毒氣是阿摩尼亞，我光用想就感覺足痛苦的。嘿，真正，而且伊規條船吼，二十外个人，就按呢，唉，都去啊，真正是。我是感覺吼，就是情緒的管理真正足重要的。哦，對，應該攏是，應該就是袂拄好啦，兩个人咧相爭，咧相兩啊，尾仔就懷恨在心啊，就就起這个下這个毒手啊，呢起歹念按呢啦。因為你知影吼，一个船吼，伊若是出海是足久足久的時間。啊，攏佇咧彼條船頂懸，伊彼个心情若鬱卒吼，若是冤家吼，就簡單佇咧船頂懸去共伊解決。啊，講著船，你是毋去遊輪講過笑虧？我無哦。你無，你無。我無，我無。哦，啊，那你哪會知影講坐船坐出海誠久的時間？你捌坐船？你捌出海過？嘛毋是呢，是因為你知影，就是我足愛聽一寡講案件的啊，欸，一寡節目啊，有的時陣𪜶攏會介紹其他，就是可能去外口嘛是會出海，哦，啊，就有的時陣可能較短，可能就一禮拜，啊，較長的哦，5年，毋是五年啦，5個月、半年攏有。五年彼是啥？彼是欲環遊世界，就毋免遐久著。嘛毋免。嘿啊，哦，就是講，伊你看，就是本底就是你人若吼，佇一個無法律的所在吼，公海啊，啥物有啊，當時就彼个惡心吼，都起起來，夯起來，啊，就開始做一寡。就是你講的佇咧公海的時陣，彼个就是法律管袂著的所在。嘿，其實這推理小說也好啦，推理作品嘛，定定有這款的設定啦吼。啊，毋過發生佇現實的世界時陣，真正是予人足驚嚇。啊，你講𪜶，你是感覺𪜶兩个這个兇手佮這个船長，其實你感覺𪜶攏毋對的所在哦？嘿，因為，我個人的感覺啦，就是講，船我頭拄就有講，伊就是一个無法度佮外界有聯絡的方式。所以，所濟代誌佇咧船頂懸發生，都要想辦法去解決。啊，毋過佇，但是，可能就是彼个環境壓力大，而且可能無法度好好仔講話，但攏有一个情緒在。嘿，啊，就開始起衝突。啊，就像你頭拄仔講的，愈來愈濟衝突，彼個恨恨啊，我有恨你，彼個恨，就佇咧心內，才會發生這款悲劇。親像咱講著彼个黃國章吼，這个阿兵哥吼，伊彼个事件其實嘛是伊有一擺，伊欲上船進前，伊就共𪜶老母講吼，你若毋緊敲電話想辦法救我吼，我真正會佇船頂予人刣死。啊，結果想袂到伊真正去予伊長官啊，就刣死佇船頂按呢。其實，佇船頂是足無助啦，會當講發生代誌的時陣，嘿，你真正是叫天天天無應按呢。啊，是講這个案件，因為伊原來發生嘛誠久啊。啊，最近這5年5冬10冬，你敢有去看著一寡佮這有關係，抑是講佮這有相像的案件？聽你聽案件聽遮濟。若是講佮毒氣有關係，我頭一个想著是日本的。哦，彼个沙林毒氣，對對對對對對對，嘛是因為伊有一寡想法，哦，嘿。彼就佮怨恨無仝，彼就是宗嘿對。宗教的問題。嘿，無毋對。彼就是奧姆真理教啦。嘿啊嘿啊嘿啊。奧姆真理教，嘿，啊，彼个𪜶就是伊一個教團啦，啊，教團其實，咱公司有出版啊，有出版彼个奧姆真理教的冊，彼是 NHK 𪜶去做一个採訪啊，做紀錄片的彼个，啊，內底其實尾仔有講著講著，𪜶哪會去放這个毒氣，其實就是講，彼教團是到彼个坎站是去予人，去予國家去查𪜶的數也好啦，啊去因為有閣有犯法啦，欲共掠人啊，欲掠教主啊，啊尾仔伊就愈行愈極端，嘿，變甲無法度啊，伊就用毒氣按呢共刣。對對對。啊是佇你是佇佗位聽著這个案件？網路上蓋濟節目其實攏有講過，因為這是一个足大，而且嘛是足有名的案件。啊，毋過這馬少年人愈來愈毋知呢。伊發生的時代，你應該猶未出世吧？1993。欸，還未呢。啊，對啊，彼就是你出世進前的代誌。因為，我感覺有的時陣大的案件，因為佇咧年代較久以前，伊所有法度去破案的，方式，抑是調查的方式，攏無像這馬現代遮爾仔濟，遮爾仔全。所以佇咧討論案件的過程當中，就有足濟會當予人去討論的，會當去想的，去想講，欸，哪會按呢？𪜶哪會去做這个代誌？會當閣較濟討論，因為這馬的案件，因為監視器傷濟，攏無法度做歹代誌。對對對。你欲去 ATM 去領錢，就去予掠著按呢。對。啊，無就是偷提一款優酪乳，彼款彼款去報警，看彼款指紋就知影講是啥。對對。嘿，對對對。所以我感覺，較早以前的案件，伊加一个神秘的感覺。哦，對。嘿，所以我對較早以前的案件較有興趣。嗯哼，所以聽眾朋友，你莫閣講彼囉，雖然我定定按呢講啦，啊，毋過吼，網路頂頭閣是有足濟人咧講，啊，較早的治安按怎按怎拄安全，按怎按怎拄按怎，共你講，較早吼，彼種殺人放火攏掠無人，彼攏彼攏真正彼原來才是恐怖，這擺治安是愈來愈好。愈好啊！而且我彼个時代足濟彼款佇縛人的。嘿嘿嘿，來嘛綁票。我細漢時陣予人綁票過呢。哎喲，真正！咱後一集一定愛聽你講你予人綁票的故事。你哪會毋共你這个綁票的故事寫做笑話咧？時間猶未到。對，因為有的時陣心內有寡坎站需要。需要嘿，需要時間啦。好，後一集我就咧逼你共伊寫做笑話。今日呢，誠歡喜聽著阿珍吼講著伊的這个對案件的看法吼，猶有伊尾仔伊後一集欲來共咱做伙來講著伊較早去予綁票的故事啦吼。咱這是疑案之聲，少年人的懸疑廣播電台，咱後擺空中再會。這是重大歷史懸疑案件調查辦公室，簡稱疑案辦。咱用各種懸疑案件記錄世界歷史，記錄台灣大大細細案件。後擺咱繼續空中相會。